자기야, 왜 그래? 왜 걱정하는 눈으로 날 쳐다보고? 아, 내가 기침해서 그렇다고? 내가 말을 안 했던가? 내가 어렸을 때부터 좀 목이 약해가지고 기침을 좀 자주 했었거든. 몰랐나? 아, 몰랐을 수도 있겠구나. 내가 최근에 기침을 안 해서. 아, 진짜 괜찮아. 그냥 목이 약해서 기침을 계속하는 것 뿐이니까 별다른 문제는 없어. 진짜 괜찮으니까 그렇게 걱정 안 해도 돼. 병원 안 가도 되냐고? 병원 가도 딱히 약 처방받는 거 말고는 없을 텐데. 어차피 목이 약해서 약 먹어도 또 그대로야. 시간 지나면은 또 기침을 계속 해가지고 소용이 없어. 그래서 병원 가도 딱히 해결할 수 있는 방법이 없어. 그럼 어떡하냐고? 그럼 어떡하냐면은 어쩔 수 없지. 목이 약한 것 뿐이니까 최대한 기침을 안 하게 목 관리 잘해야지. 전에 기침했던 거 기억난다고? 아, 진짜? 나 기침 전에 안 한 줄 알았는데. 아, 진짜 기침을 내가 전에 했었구나. 음. 아, 근데 진짜 몰랐다고? 진짜 몰랐을 수 있지. 근데 좀 기침을 많이 하니까 좀 목이 아프네. 나도 모르겠어. 기침을 자주 하게 된 이유도 잘 모르겠고, 왜 목이 약한지도 잘 모르겠어. 그냥 짐작이 가는 거는 목이 잘 붙는 편이어서 그런 것 같아. 원래 목이 잘 부으면은 기침도 잘하고 목도 잘 붓고 그러거든. 예전에 병원 갔을 때 들었어. 기침 물 한 잔 좀 갖다 줄 수 있을까? 지금 목이 너무 아파가지고. 응, 고마워. 에이, 걱정 안 해도 된대도. 그냥 기침하는 것 뿐이잖아. 자기가 그냥 옆에 있어주면 난 진짜로 괜찮아. 저도 기침 계속하는 거 조금 힘들기는 한데 어쩔 수가 없잖아. 내가 말할 때마다 계속 기침한다고? 뭐 그렇기는 하지. 그래서 좀 말하는 게 조금은 힘들기는 한데 어쩔 수는 없잖아, 그치? 내가
기침을 먹게 할 수도 없고, 갑자기 기침이 안 할 수도 없는 거니까. 그러니까 병원 가도 소용없으니까 그냥 시간이 지나길 좀 기다리는 게 맞지 않을까? 아니면 음, 자기 말대로 병원 가보는 게 나으려나? 그치? 기억이 있지만. 아니, 근데, 내 생각에는 그렇게 좀 가야 되나 싶기도 한데, 그냥 기침하는 것 뿐이니까. 그리고 내가 목이 약한 것 뿐이라서 의사 선생님도 뭐 어떻게 하실 수 없을 것 같은데. 물 좀 좀만 더 갖다 줘. 슬슬 너무 목이 아프다. 지금 내가 말할 때마다 기침한다고? 맞아. 막히는 애 말할 때마다 기침하고 있어. 나도 말할 때만큼은 기침 안 하고 싶은데 나도 모르게 나오는 거라서 어쩔 수가 없네. 일단은 기침 안 할 수 있게 목 관리 잘할게. 진짜 자기라서 너무 원망한 것 같아. 내가 아플 때마다 항상 걱정해주고 기침할 때도 걱정해주고 진짜 너무너무 고마운지 몰라. 그냥 목에 따뜻한 거 두르고 물 좀 많이 마시면 좀 괜찮아질 거야. 그러니까 너무 걱정할 필요 없고 근데 좀 이런 거 좀 빨리 나았으면 좋겠다. 나도 이런 거 기침하는 거 조금 할 때마다 좀 지치기는 해. 그치? 자기도 그 맨날 기침하면 좀 힘들긴 하잖아. 진짜 너무 어떻게 해야 될지 모르겠다.